గత కొన్ని రోజులుగా మనము న్యూస్ ఛానల్లో తరచుగా చూస్తున్న పేరు సోనం వాంగ్చుక్. అసలు ఎవరి సోనం వాంగ్చుక్? సోనం వాంగ్చుక్ భారతదేశంలోని సమస్యలను చూసి ఫిర్యాదు చేయకుండా వాటి పరిష్కారాన్ని కనిపెట్టే వ్యక్తే సోనం వాంగ్చుక్. లదాఖ్ లో వేసవి కాలంలో రైతులకు నీటి కొరత తీవ్రంగా ఉండేది. ఆ సమస్యకు ఈయన వెతికిన పరిష్కారమే ఐస్ స్తూప. చలికాలంలో వృధాగా పోతున్న నీటిని ఐస్ స్తూపగా మార్చి వేసవి కాలంలో కరిగించేలా చేయడం. ఈ ఐస్ స్తూప ప్రపంచవ్యాప్తంగా గుర్తింపును కూడా పొందింది. అంతేకాదు విద్యలో కూడా విప్లవాన్ని తీసుకొచ్చారు. సెక్మోల్ అనే సంస్థను స్థాపించి పరీక్షల్లో ఫెయిల్ అయిన విద్యార్థుల్లో కూడా ప్రతిభ ఉంటుందని నిరూపించారు. తర్వాత ఆపరేషన్ న్యూ హోప్ ద్వారా పాఠశాలలో సంస్కరణలకు కూడా కృషి చేశారు. ఇలాంటి విలువైన వ్యక్తి గత కొన్ని రోజులుగా నిరాహార దీక్షలో ఉన్నాడు. మన భారతదేశ విద్యా సంస్థల్లో మార్పు రావాలి అని చెప్పి నిరాహార దీక్ష చేస్తున్నారు.